근심 많은 사람이 무조건 해야 할 3가지. 생각할수록 근심은 커진다. 생각이 근심을 끝낸 적은 단 한 번도 없다. 하나, 행동하면 근심이 절반이 된다. 둘, 생각 속 근심은 매일 밤 되살아난다. 셋, 움직이기 시작한 순간 근심의 무게가 바뀐다. 생각이 먼저인가 행동이 먼저인가? 성난파도 다스리기에는 이런 한 줄이 있다. 근심은 행동으로 옮길 때 비로소 힘을 잃는다. 근심은 생각 속에서만 살아남는다. 할 수 있는 일 하나를 찾아 움직이면 된다. 근심을 품고도 한 걸음 내디딘 사람이 결국 앞으로 간다. 지금 근심이 크다면 지금 움직여야 한다. 생각은 근심을 키우고 행동은 근심을 끝낸다. 오늘 한 줄이 마음에 닿았다면 답은 성난파도 다스리기 안에 있다. 평생 곁에 둘 한 권이다.